今日去了市建局的一个简介会啦。在那个发展的地盘那里呢，市建局呢是做那个考古报告的时候呢，是发现到有一些的历史古迹呢在那个地盘那里的。其实这个项目呢在16年呢市建局才能够正式呢是清场，然后开始那个考古的工作。到现在呢就暂时都发现了有一些的历史古迹。那个考古的工作呢，其实那个专家进行的考古工作呢其实就还未完结的。应该都还会在年底呢一直做到年底。预计到时呢会将一个比较完整的报告呢是交给古迹办。到时就可以跟古迹办呢去商量怎样去处理呢在地盘里面发现到的那些古迹啊或者是文物啊这样。在做这个工作完成之前呢，市建局是不会呢就住这个项目呢进行任何的发展工程的。即是说呢，我们是一定要做好那个历史的保育啦，里面那个考古工作要完善啦，然后才呢即是有一个妥善的处理方法，然后呢才会考虑其他的一些发展方案的。如果對於那個附近的認識的朋友，其實那附近其實有很大片是香港超過成千年歷史的遺跡在那裡，包括是這個我們牙前圍村掘到一些的歷史的遺跡，然後隔離我們還會有我們的龍津橋，以至我們現在叫做龍津河的啟德名渠，然後再遠一點就有以前的牙前圍那附近，以至我們是再遠一點去到聖山以及宋王台那邊，其實一大片一整片都是香港一個很歷史悠久的歷史群來的。咁樣就點樣可以完整咁樣保育呢片嘅歷史，令到香港嘅歷史可以得以完整地保存呢？我諗當然除咗市建局要去有個責任之外呢，喺嗰附近佢哋其實都涉及兩個主要部門，一個就係啟德新區嘅啟德專員，以及係起動九龍東呢，佢都包含咗新蒲崗附近㗎啦。我哋希望呢兩個部門呢可以係同市建局可以係通誠合作呢，可以盡量咁樣令到呢啲古蹟可以完整咁向市民去呈現，令到我哋香港嘅歷史呢由宋朝到宋朝就有宋王台，到明朝的牙前圍，以至是清朝的龍津橋呢，都可以是在這個位置裡面可以完整地向我們市民呈現呢，是向令到我們的市民做一個做好的歷史教育。希望呢，我們希望政府和市建局可以通力合作去保留這些古蹟，讓我們市民可以看得到。大家可能都知道整個牙前圍的發展項目呢其實都是經歷了很多年的。剛才我都說了，其實市建局在2016年呢才能夠正式呢是接管了那個場地，之前呢都因為一直做一些的安置安排啦，所以呢就是將那個工程呢是有需要增加了那個難度的。我們都確保，我們希望呢在我們的發展項目上面的本來住的市民呢都是能夠有一個妥善的安排，所以其實那個工作都要去到2016年的年初呢才能夠正式地完成。其實之後已經馬上呢進行其他的發展工作，包括做那個今次牽涉的一個考古的報告啦，也都在中間發現了原來有一些的古蹟，所以現在那個工作就是呢我們要先做好這些古蹟的處理。如果那個工程呢是被其實免不了呢就即避不到的呢，一定是會再有阻延的了。但是呢我們都不能夠因為個工程阻延受到阻延而去草率去處理現在我們發掘到的一些歷史的文物。我們都希望呢能夠妥善地做好那個文物的處理工作，然後呢才去再做那個發展的工作。個工程會進一步阻延，都希望社會能夠明白那個中間的困難。你有沒有預計拖延？我想這個現在比較難去統計去估計，為什麼呢？因為其實那個報告都還未完成，都要今年年底，如果年底有一個報告之後，也都要知道我們發掘到出來那個古蹟的價值和規模有多大，然後再討論那個處理的方案，然後才再去看看會不會我們的發展方案原本的發展方案需要一些改動或者遷就。所以很多東西現在就比較難說，但是可以肯定的就是避不到的一定是會進一步阻延，
但正如我講啦，這個阻延都是即避免不到的，因為一定要做好這些歷史文物的保育工作。How long will they suspend the construction work? It is hard to estimate at this moment because the work is still going on, and the report will be ready end of this year. And I think after we have the report and we know more about the relics, the history and the background and the scale of the relics, then we can decide a very suitable procedures of how to handle those relics. So it's very hard to estimate the delay of the construction period and the development period, but it is inevitable that there will be some delay. Hey, 我哋嘅社會上面咧，一路都係認為喺文物保育同埋發展兩方面咧，係應該要達到平衡嘅。我相信冇人會願意因為發展而破壞咗我哋嗰啲文物嘅保育，但係都希望咧喺成個過程做文物保育嘅過程咧，係唔會令到我哋嗰個房屋供應咧係大落後。咁今次牙前圍呢一個發展咧，之所以有一啲延誤咧，其實就除咗文物保育係一個原因啦，其實中間都即係之前嗰個成個歷史背景啊、發展啊，其實都好複雜。咁亦都裏邊牽涉嘅問題都好多。咁文物保育只係其中一樣嘅啫。咁我相信咧喺大家都有一個共識，希望能夠做到文物保育同埋發展都達到平衡嘅呢一個目標底下咧。我哋呢個項目咧，最終都係應該可以做到嗰、那個達到呢個目的啦。咁但係你話喺嗰個火供應上邊咧，即係即係頭先我講啦，我哋避唔到都係會受到唔多或多或少嘅阻延嘅。咁所以其實即係除咗係喺我哋而家呢一個項目上邊，我哋要做好個工作，有得快嘅我哋就快之外咧，其實整體香港嗰、那個土地嘅供應咧，其實都係一定要盡快做嘅。咁咁即係咁先就能夠令到嗰個問題，嗰、那個問題唔會太緊張。而家就言之常做嚇，而家真係因為而家我哋就係知道我哋有一個即係市建局係有一個使命，一定要做好呢方面嘅歷史文物嘅保育嘅工作。但係至於日後揾到出嚟嘅究竟有幾大規模啦，係有幾大嘅歷史背景或者價值咧，其實而家就係唔知嘅。咁但係咧就正如我講啦，我哋可以好肯定講嘅咧，就係唔會因為要趕工而令到呢啲工作咧，文物保育嘅工作咧係受到犧牲嘅。咁一定係要希望喺做文物保育同埋喺發展嘅過程裏邊咧係得到平衡。文物保育嘅工作咧係能夠係得到成個過程咧係能夠妥善咁樣係處理嘅。而家我諗唔知道究竟最終會唔會高度，因為但係你可以想像到。如果個工程加咗一啲嘅工，即係成個地盤會加咗一啲工程落去，即係可能我哋原本嘅工程冇遇到要做呢方面嘅工作，如果而家加咗落去嘅，咁大家可以估到嗰個成本會高咗，但係高幾多咧就真係唔知嘅嚇。咁同埋因為最終咧，其實最終都係取決於當我哋有一個完整嘅報告之後，同埋古蹟辦一齊商量。去決定一個完整嘅方案之後咧，先至可以能夠有更多嗰個數字啊，或者嗰個估計出嚟。咁不過好肯定就再講咧，就係一定咧係會做好呢方面嘅工作，同埋有一啲進度咧，就市建局一定會公開咁樣咧，係話翻俾社會大眾知，因為嗰啲嘅歷史文物咧都係屬於所有香港人嘅。咁就一真係要睇下喺報告出嚟之後嗰、那個講嘅規模啊，或者係嗰個歷史價值有幾多，同埋古蹟辦嗰個建議係乜嘢。咁所以而家就真係言之尚早。I think we have to strike the balance between preserving the historical heritage and also housing supply.And I don't think that, while we understand that there's a very serious housing problem in Hong Kong, and we have a very immense demand for housing,
But we also have to handle very carefully about the heritage preservation work. And I think the society will not want us to provide housing and sacrifice the heritage preservation. And I think there will be a balance. We are trying to strike that balance. That balance. Sorry. 要睇下嗰個進度，有啲主要嘅進展，咁就一定會話翻俾社會大眾聽。幾好，唔該曬。Okay, 謝謝。Thank you.